भारत में 75 साल के आजादी के बाद इतने सारे समस्याओं से उलझ रहे हम लोग। इस स्थिति से भारत को अगर निकलकर बाहर जाना है, कुछ ये अब तक रूटीन जो 75 साल में चलता आया है उससे उठकर आउट ऑफ बॉक्स सोचना चाहिए। विशेषज्ञों का मानना है, ये मेरा बात नहीं है, अगर किया जाए तो भारत सर्वश्रेष्ठ देश इस दुनिया का बन सकता है, प्रभावशाली बन सकता है, प्रबल आर्थिक शक्ति बन सकता है। इसमें हमारा प्रयास होना चाहिए। एक उन उच्च गुणवत्ता वाली बदलाव भारत में चाहिए, ये बिल्कुल चाहिए। अगर हमारे पास ज्ञान नहीं है, पूरे दुनिया में जहां ज्ञान है वहां से प्राप्त करना चाहिए हम लोग। चाइना जिसकी जीडीपी हमसे कम थी 1980 तक, 81 तक भी, उन्होंने कर पाया, कर दिखाया, उनका इकॉनमी पहुंच गया $16 ट्रिलियन में। आज हम $3 ट्रिलियन के आसपास में घूम रहे हैं, बड़ा शर्म की बात है। चाइना में हर चीज हमसे कम है, हर चीज की उपलब्धि हमसे कम है, लेकिन वो कहां पहुंच गया, आज टक्कर दे रहा है पूरे दुनिया के अग्र देश जो माना जाता है अमेरिका को, टक्कर दे रहा है, प्रतियोगिता दे रही है। हम कहां रह गए? ये हम ऐसे बने रहेंगे? ऐसे ही रहना चाहिए देश को? आज देश के युवा को, देश के बुद्धिजीवियों को सोचना चाहिए। मैं एक ऐसे पवित्र जगह बैठ के ये बात कह रहा हूं जहां से लोकनायक जयप्रकाशन जी के एक आवाज पे पूरी देश में क्रांति आई थी, तानाशाही का खात्मा किए थे, रिश्वतखोरी के खिलाफ में लड़ाई लड़े गए थे। ऐसे पवित्र भूमि में आकर कुछ प्रेरणा मिलता है, इसलिए गुजरात से सारे देश के युवाओं को, बुद्धिजीवियों को, राजनीति में जो लोग काम सक्रिय कर रहे हैं उन सारे लोगों से हम प्रार्थना करेंगे कि बीजेपी मुक्त भारत ही देश को आगे ले जाएगा। इनके धर्म के वाद पे, कुछ अन्य के वाद पे देश को तोड़ मरोड़ के जो कर रहे हैं, तोड़ना बहुत आसान होता है, जोड़ना बहुत कठिन होता है। एक बार टूटा देश, एक बार एक विद्वेष, एक हेटेड फैल गया, बहुत बुरा मुश्किल होगा, देश को बड़ा नुकसान हो जाएगा। हम संभलने में फिर काफ़ी समय हमें लगेगा, इसीलिए इस खतरा से बचने के लिए हर किसी को आज सोचना चाहिए। इनके जो बहकाव है, झूठे वायदे हैं, झूठी बातें हैं और झूठा तरीका है, एक शर्म करने वाली बात है। भारत लोकतंत्र का मान्यता रखने वाला एक विशेष देश है, हमारा कोई प्रतिष्ठा है अंतर्राष्ट्रीय स्तर पर। आज कहा जा रहा है खुलेआम, देश को चलाने वाले सत्ताधारी पार्टी के अध्यक्ष खुद कहते हैं हम सारे पार्टियों का खात्मा करेंगे, एक पार्टी, सिर्फ एक पार्टी का तानाशाही लाएंगे। कहा तो ऐसा जा रहा है, तिरंगा को नहीं उड़ाइएगा, काशा झंडा उड़ाइएगा अपने घरों पर, और वो लोगों का कुछ पकड़ने वाला नहीं है। ये तो देश के साथ गद्दारी हुआ, राष्ट्रीय ध्वज के साथ गद्दारी हुआ। वो लोग खुलेआम बयान देते जा रहे हैं, क्यों केंद्र सरकार चुप्पी साध रही है, क्या कारण है इसके पीछे? और आज जिस प्रकार के दंगे कराए जा रहे, जिस प्रकार के एक सहिष्णुता हमारे देश में बना हुआ था, जिसके प्रति हमारा देश का बड़ा मान्यता था, जो हमारे राष्ट्रपिता है, महात्मा गांधी जी ने अपने आप को नहीं कहा राष्ट्रपिता, सारे देश ने माना है, सर पे लिया है, ऐसे राष्ट्रपिता का अपमान किया जा रहा है कितने गंदे तरीकों से, और हम सब लोग चुप्पी साधे हुए हैं। ये कहां ले जाएगा देश को? क्या हम अपने दादा परदादा का अपमान करेंगे, अपने खानदान का अपमान करेंगे? ये किसी देश में होता है? ऐसा नहीं होना चाहिए। ये कहां ले जाएगा भारत को? आगे तबका को हम क्या सिखा रहे हैं? ऐसे भारत किसको चाहिए? और इनके प्रति कोई मतलब कुछ हुआ है, इनका कोई काम है, इनका कोई योगदान है, फलाने सेक्टर में कुछ हुआ है, किसमें सुधार हुआ जी? ఇక వస్తున్నాడు మన జిల్లాకు వస్తున్నాడు కాబట్టి ముఖ్యమంత్రి గారికి మనకు అందరు తెలిసినట్టు కొంచెం మతిమార్పు ఉంటుంది, ఆయనకు మతిమార్పు ఎక్కువనే ఉంటుంది. ఆయనకి ఇందూరు జిల్లాకి, ఇందూరులో ఉన్న ప్రజలకి ఎటువంటి వాగ్దానాలు చేసిండు, ఆ వాగ్దానాలన్నీ గుర్తు చేయాల్సిన బాధ్యత
ఒక అపోజిషన్ పార్టీగా ఇందూరు నియోజకవర్గ మెంబర్ ఆఫ్ పార్లమెంట్ గా అన్నది నా కర్తవ్యం కాబట్టి ఇందూరుకి జనతకు జరా జవాబ్ దో అని నేను ఒక కార్యక్రమం కూడా 3వ తారీఖు బిఎల్ఎన్ గార్డెన్స్ లో వేల మంది ప్రజల మధ్యలో ఒక సభ జరుపుకోబోతా ఉన్నాము ఈ సభకి కలెక్టర్ గ్రౌండ్ గాని ఐటిఐ గ్రౌండ్ గాని పర్మిషన్ అడిగితే ఇప్పటి వరకు జిల్లా అడ్మినిస్ట్రేషన్ ఏదైతే టిఆర్ఎస్ తొత్తులుగా మారిపోయిందో వాళ్ళు పర్మిషన్ ఇవ్వలేదు కాబట్టి బిఎల్ఎన్ గార్డెన్ లో ఈ సభ నిర్వహించడానికి పార్టీ నిర్ణయం చేయడం జరిగింది ఎల్లుండి 3వ తారీఖు 11 గంటలకు ఉదయం ఇందూర్కి జనతకు జవాబ్ దో కేసీఆర్ అని మేము కార్యక్రమం చేయబోతా ఉన్నాం ఇక ఆయన చేసిన వాగ్దానాలు ఇవన్నిటికి జవాబు చెప్పకుండా ఇందూరుకొచ్చి పారిపోతా అంటే నడవదు బాబు గీతా కార్మికుల కోసం నీరా ఏతే పొద్దున్నే గీతా కార్మికులు నీరా వీస్తారో ఆరోగ్యానికి చాలా మంచిదంటారో దాన్ని సాఫ్ట్ డ్రింక్ బ్రాండింగ్ చేసి జాతీయంగా అంతర్జాతీయంగా మార్కెటింగ్ చేస్తా అన్నాడు ఇది రాసిన ఆయన మానిఫెస్టోలో రాసినది దానికి ఇయ్యాలంటే వరకు 9వ సంవత్సరం ముఖ్యమంత్రి మర్చిపోయినట్టున్నాడు పాపం అది యాడ్ చేస్తున్నాం ఇందూరు జిల్లాకు వస్తున్నందుకు యాడ్ చేస్తున్నాం గౌడ్ సోదరుల ఓట్ల కోసం అలాని మోసం చేసినట్టుంది యాదవ సోదరుల కోసం ప్రతి లీటర్ పాలకి పాల వ్యాపారం చేసే వాళ్ళు అధికంగా యాదవ సోదరులు ఏదైతే ఒక ప్రతి లీటర్ పాలు తీసుకుపోయి డైరీ ఇండస్ట్రీలు ఇస్తారో ప్రతి లీటర్ పాలకి 4 రూపాయల సబ్సిడీ ఇస్తానడు కేసీఆర్ సబ్సిడీ కాదు ఇన్సెంటివ్ ప్రోత్సాహం నాట్ సబ్సిడీ ప్రోత్సాహం ఇస్తానడు అట్లా ఇండివిజువల్ గా ఇన్సెంటివైజ్ చేస్తే కమిషన్ ఓడియాలి ఇయ్యడు కదా అలా కమిషన్ రాదని గొర్రెలు కొనిన్నాడు అది కూడా యాడ్ చేయాలి ప్రతి లీటర్ కి 4 రూపాయలు ఇన్సెంటివైజేషన్ నాయి బ్రాహ్మలకి వాళ్ళు వాడే ఉపకరణాలకి 50% సబ్సిడీ ఇస్తా అన్నాడు సబ్సిడీ మీద ఇప్పిస్తా అన్నాడు రజక సోదరులకి ప్రతి గ్రామంలో దోబిఘాట్ కట్టిస్తా అన్నాడు ఇవన్నీ రాసి ఉన్నాయి ఈ ఆయన మాట్లాడినే కూడా కాదు ఇది రాసి ఉన్నాయి అలా మేనిఫెస్టోలలో ఉన్నాయి ఇక మన దగ్గర మోతెలో పసుపు పరిశోధన కేంద్రం పెడతానని రాసి ఉన్నది మహిళా సంఘాలకి పసుపుకు సంబంధించిన ఫుడ్ ప్రాసెసింగ్ అప్పజెప్తా అన్నారు రేషన్ షాపులల్లా పసుపు పంపిణీ చేస్తామన్నారు పసుపుకి మార్కెట్ల ధర తగ్గితే ఎంఐఏ స్కీమ్ కింద ఏదైతే మా కేంద్ర మంత్రి కూడా చెప్పిండో లోక్సభలో ఎంఐఏ స్కీమ్ కింద మీరు అడగండి మేము డబ్బులు ఇస్తామని కేంద్రం నుంచి మేము చెప్పించినాము ఆ ఎంఐఎస్ పథకం కింద ఈయన కూడా ఇప్పిస్తా అని రాసి ఉన్నది ఇలా మేనిఫెస్టోలో నిజాం చక్కెర ఫ్యాక్టరీ 100 రోజులలో తెరిపిస్తా అన్నాడు జక్రాన్పల్లి ఎయిర్పోర్టు వాగ్దానం చేసి ఉన్నది ఆర్మూర్ల లెదర్ పార్క్ రాష్ట్రంలో రైతులందరికీ ఉచిత ఎరువులు 100,000 రూపాయల వరకు రుణమాఫీ రాష్ట్రాన్ని సీడ్ బౌల్ గా మన అంకాపూర్నే ఉద్దేశించి రాష్ట్రాన్ని సీడ్ బౌల్ గా మారుస్తా అన్నాడు అల్లం కొమ్ము పసుపు కొమ్ము మొక్కజొన్న ఎర్రజొన్న రాష్ట్ర ప్రభుత్వం కొంటదన్నాడు
ఇంటికొక ఉద్యోగం అన్నాడు. నిరుద్యోగ భృతి 3016 రూపాయలు అన్నాడు. గల్ఫ్ కార్మికుల కోసం 500 కోట్ల తోటి ఎన్ఆర్ఐ సెల్ అన్నాడు. జనరలిస్టులకి ఇండ్లు అన్నాడు, ఇండ్ల జాగాలు అన్నాడు. 9 ఏళ్ళ ఇవాళ వరకు నోటిఫికేషన్లు చక్కగా నోటిఫికేషన్ లేదు. ఈ మధ్య నోటిఫికేషన్ కూడా కోర్టులలో స్టేలు వస్తున్నాయి, డిపార్ట్మెంట్ల వారీగా స్టేలు వస్తున్నాయి.